సుందరకాండ గేయమాలిక. సుందరమైనది సుందరకాండ, సుందరమెంతో సుందరము. మారుతి విజయము మరి మరి వినగా, మనసే పరమశమాయనుగా. సుగ్రీవుండను వానరరాజు, శ్రీరాముని ప్రియమిత్రుండు. సీతను వెదుకగ నాలుగు దిక్కుల, వానర సేవను పంపెనుగా. నలుడు నీతుడు జాంబవంతుడు, జాతీసుతుడగు అంగదుడు. హనుమంతుని వెంటనే రాగా, దక్షిణ దిక్కుగా పయనించే. శతయోజనముల విస్తీర్ణము కథ, చంద్రము నెట్టుల దాటెదము. జానకి నెట్టుల చూచెదమనుచు, దుఃఖమునందిరి కపిధరులు. అతి భీకరమగు సంద్రము దాటగా, అంజని సుతునకై తగుననుచు. ఉత్సాహంబును కలుగ చేసిరి, హనుమను అందరూ కీర్తించి. ఆంజనేయుడా మహేంద్రగిరిని, కరచరణముల మర్దించి. దేహము పెంచే అతి వేగంబున, ఆకాశంబున విహరించే. కృతయుగంబున పర్వతంబులు, రెక్కలు కలిగి గగనమున విహరించుచు భయ ప్రాంతులు గొల్పగా, మునుల ఇంద్రుని ప్రార్థించే. దేవరాజు తన వజ్రాయుధముతో, అన్నిటి రెక్కలు ఖండింప. మైనాకంబను గిరిరాజంబను, వాయుదేవుడు కాపాడే. పాతాళమున వసించు ధనుజులు, పైలోకములకు రాకుండా. అడ్డుగా నిలచిన మైనాకుని, సాగరుడంతట పిలచెనుగా. మారుతి మనకు ఆత్మబంధువు, అతనిని సన్మానింపు మన. అలసట తీరగా నాపై నిలుపని, ఎదురుగా నిలిచెను గిరిరాజు. అనిల కుమారుడు ఆనందించి, జానకి మాతను చూచిన కాని. విశ్రమించనుని బయలు తీరగా, సంతసించిరా దేవతలు. మునులంతా పవనాత్మజుని, దీక్షను పరీక్ష చేయగను. నాగజనని ఆసుర సాదేవిని, ప్రార్థన చేసి పంపిరిగా. వికృత రూపము దాల్చిన సురస, గుహవల నోటిని తెరచెనుగా. నోటిని దాటి పోలేరెవరని, హనుమకు అడ్డుగా నిలచెనుగా. సూక్ష్మ రూపమును ధరించి మారుతి, సురస నోటిలో చొచ్చుకొని. అతి వేగంబున బయలు వెడలగా, గంధర్వాదులు హర్షించే. మేని నీడను పట్టిలాగటి, సింహికయనడు రక్కసిని. సంహరించి ఆ సమీర సుతుడు, సాగర తీరము చేరెనుగా. త్రికూట పర్వత శిఖరమునున్న, లంకను చేరి లంకిని. జయించి హనుమా సూక్ష్మరూపియై, రావణ గృహమును వెతికెనుగా. మేడలు మిద్దెలు విమానములను, అంతఃపరములు ఆత్మములు. భవనంబులను వెతికిన హనుమ, జానకి జాడను కనడయ్యే. అశోకవనిలో వృక్షము కిందను, రక్కసి మూకల మధ్యనను. చిక్కినను బహు చక్కగనున్న, సీతామాతను చూచెనుగా. అతి దుఃఖితయగు ఆ వైదేహిని, తనని వరించి చేరుమని. బాధించెడు ఆ రావణు
రావణునంత చూచను వృక్షము పై నుండి. రాణులు ధర్మములెన్ని చెప్పినను రావణుడేమియు వినకుండే. మనసు మార్చుకొమ్మని సీతమ్మకు 2 మాసములు గడువిచ్చే. రాక్షస వనితల కఠినపు మాటలు రాముని సతినే బాధింప. త్రిజటయనడు ఓ రాక్షస వనిత స్వప్నము కాంచితినని తెలిపే. లంకానాథుని అపజయమును రామచంద్రుని విజయమును కలగాంచితినని సీతామాతకు శుభశకునంబులు మొదలయ్యే. రామలక్ష్మణుల గుణ రూపములను గానము చేసి హనుమయ్య. రామదూతనని విదేహపుత్రిని నమ్మించగా నిజ రూపము నిలిచే. అమ్మా రాముడు నీ విరహమున అన్నపానములు లేకుండా అతి దుఃఖితుడై ఉంగరమును నీకివ్వగనను పంపెననే. హనుమ పలుకులు విన్న జానకి ఆనందముతో మునిగెనుగా. సాగర లంకన చేసిన నీవు మహానుభావుడవని పొగిడే. సుగ్రీవాది వానరసేనతో లంకను చేరి రావణుని సంహరించినను చేరతీయమని రామచంద్రునకు తెలుపుమని. సీతమ్మయు తన గుర్తు కొరకును కాకాసురుని కథ తెలిపి చూడమని నీ శ్రీరామునకు అందజేయమని పలికెనుగా. అంజని సుతుడు ఆనందముతో వృక్షములన్నిటి విరచెనుగా. అశోకవనిని ధ్వంసము చేసి రావణ సేవల వధించే. రావణ సుతుడగు అక్షకుమారుని మంత్రి పుత్రులను కింకరులను వధించిన వాయుపుత్రుడు మేఘనాథునితో తలపడెను. మేఘనాథుడు బ్రహ్మాస్త్రంబున మారుతినప్పుడు బంధించి రావణ సభలో చేర్చనంతనే రావణుడెంతయో మండిపడే. సీతమ్మను శ్రీరామునకిచ్చి రాముని శరణము వేడుమని రామదూతగా వచ్చితినన్న హనుమంతుని హత మార్చుమనే. దూతను చంపగ పాపమనుచును విభీషణాదులు తెల్పగను. వానరములకు ప్రియమైన తోకను కాల్చగ నియమించే. రాక్షసులంతట నూనె చీరలను తోకకు చుట్టి అంటించి వీధుల ఎందున తిప్పుచుండ ఇండ్లను తోకతో అంటించే. అగ్ని ఎంతగా ప్రజ్వరిల్లినను హనుమను చల్లగా చూచెనుగా. మైథిలి యొక్క పాతివ్రత్యమున అన్నలుడు ఎంతయో చల్లపడే. మండుచున్న తన వాలము తోడను గృహములనెన్నో కాల్చెనుగా. మనోజ్ఞమైన లంకా నగరిని భస్మీపటలము గావించే. ఆ పుత్ర తండ్రి ఎనుచును చచ్చిన వారిక ఏడ్చుచును. రాక్షసులందరూ రోదన చేయుచు భయముత పరుగులు పెట్టిరిగా. భవనాత్మజుడు లాంగులాగ్రము సాగరమందున చల్లార్చి బీభత్సముగానున్న లంకను చూచి ఎంతయో భీతిల్లి. జానకి మాత ఎటులనున్నదో చూడగ కోరి హనుమయ్య అతి త్వరితముగా వనమును చేరి సీతామాతకు ప్రణమిల్లే. రోహిణి చంద్రుని కలియునట్లుగా రాముడు నిన్నే కలియుననే. శ్రీరాముడు ఇక శీఘ్రముగాను లంకానాథుని
చంపుమనే సీతయు తనకు ప్రియము చేసిన హనుమను అలసట తీరగను ఎందైనను ఆ రాత్రిని గడిపి మరలి పొమ్మని తెలిపెనుగా అవలీలగా ఆ సంద్రము దాటి మిత్రుల చేరను మారుతియు మధువనిలోని మధువులు తాగి రాముని చెంతని నిలిచిరిగా అంతట మారుతి సీత క్షేమమును యథాతథముగా వినిపించి జానకి ఇచ్చిన చూడామణిని రఘురామునికి అందించే చూచిరమ్మని కాల్చి వచ్చిన ఘనత నీకు దక్కెనుగా హనుమయ్యా నీ సాటెవరనుచును సుగ్రీవాదులు కీర్తించే మాయిల వేలుపు మారుతియే కదా తప్పులు క్షమించకోరుదును మారుతికిదియే అంకితమనుచు మంగళహారతి పాడెదను రఘురాముని నీ మనసున నిలిపిన మారుతి నీకిదే మంగళము నీ దాసునిగా నన్ను చేర్చగను మరి నిన్నే కోరెదను రఘురాముని నీ మనసున నిలిపిన మారుతి నీకిదే మంగళము నీ దాసునిగా నన్ను చేర్చగను మరి నిన్నే కోరెదను సుందరమైనది సుందరకాండ సుందరమెంతో సుందరము మారుతి విజయము మరి వినగా మనసే పరబస మాయనుగా సుందరమైనది సుందరకాండ సుందరమెంతో సుందరము సుందరమెంతో సుందరము